ᱥᱟᱨ ᱥᱟᱹᱜᱩᱱ ᱴᱤᱵᱷᱤ ᱧᱮᱞᱮᱫ ᱠᱟᱱ, ᱟᱸᱡᱚᱢᱮᱫ ᱠᱟᱱ ᱥᱟᱱᱟᱢ ᱠᱚᱜᱮ ᱥᱟᱹᱜᱩᱱ ᱫᱟᱨᱟᱢᱤᱧ ᱵᱟᱰᱟᱭ ᱦᱚᱪᱚᱭᱮᱫ ᱵᱚᱱᱟ, ᱤᱧ ᱜᱮ ᱥᱩᱫᱤᱯᱛᱟ᱾ ᱥᱟᱱᱟᱢ ᱠᱚᱜᱮ ᱵᱚᱱ ᱱᱟᱯᱟᱭ ᱵᱟᱰᱟᱭ ᱜᱮᱭᱟ ᱡᱟᱹᱱᱤᱡ ᱠᱷᱟᱱ, ᱟᱨ ᱱᱟᱯᱟᱭ ᱵᱟᱲᱟ ᱜᱮᱵᱚᱱ ᱛᱟᱦᱮᱸ ᱠᱚᱜ ᱢᱟ᱾ ᱛᱮᱦᱮᱧᱟᱜ ᱠᱷᱚᱵᱚᱨ ᱠᱚᱫᱚ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ᱾ ᱯᱩᱨᱩᱞᱤᱭᱟᱹ ᱡᱮᱞᱟ ᱟᱡᱚᱫᱤᱭᱟᱹ ᱵᱩᱨᱩ ᱪᱮᱛᱟᱱ ᱵᱟᱢᱱᱤ ᱡᱷᱟᱨᱱᱟ ᱨᱮ ᱵᱟᱹᱭᱨᱤ ᱠᱚ ᱢᱟᱰᱨᱟᱣᱜ ᱠᱟᱱᱟ᱾ ᱡᱷᱟᱲᱠᱷᱚᱸᱰ ᱯᱚᱱᱚᱛ ᱵᱟᱨᱦᱮᱴ ᱵᱤᱫᱷᱟᱱ ᱥᱚᱵᱷᱟ ᱨᱮᱱᱟᱜ ᱵᱷᱚᱜᱽᱱᱟᱰᱤᱦᱤ ᱯᱚᱧᱪᱟᱭᱮᱛ ᱠᱟᱢᱟᱨᱦᱮᱲᱟ ᱟᱛᱳ ᱨᱮ ᱦᱚᱨ ᱰᱟᱦᱟᱨ ᱱᱟᱯᱟᱭ ᱵᱟᱹᱱᱩᱜᱼᱟ, ᱫᱤᱥ ᱦᱩᱫᱤᱥ ᱵᱟᱵᱚᱛ ᱜᱟᱞᱢᱟᱨᱟᱣ ᱦᱩᱭ ᱮᱱᱟ᱾ ᱠᱟᱣᱩᱱᱥᱤᱞᱟᱨ ᱥᱟᱢᱟᱝ ᱨᱮ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱥᱟᱱᱛᱟᱲ ᱠᱚᱲᱟ ᱫᱟᱞ ᱦᱚᱪᱚᱭᱮᱱᱟᱭ, ᱵᱟᱭ ᱵᱟᱧᱪᱟᱣ ᱞᱮᱫᱮᱭᱟ, ᱛᱷᱟᱱᱟ ᱨᱮᱦᱚᱸ ᱞᱟᱹᱞᱤᱥ ᱵᱟᱝ ᱠᱚ ᱦᱟᱛᱟᱣᱮᱫ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ᱾ ᱵᱟᱲᱟᱭ ᱜᱚᱫ ᱟᱠᱟᱫᱟᱵᱚᱱ ᱥᱟᱱᱟᱢ ᱠᱚᱜᱮ, 1 ᱰᱤᱥᱮᱢᱵᱚᱨ 2021 ᱦᱤᱞᱳᱜ ᱟᱹᱰᱤ ᱮᱴᱠᱮᱴᱚᱬᱮ ᱛᱟᱞᱟ ᱛᱮᱜᱮ ᱯᱩᱨᱩᱞᱤᱭᱟᱹ ᱯᱷᱚᱨᱮᱥᱴ ᱰᱤᱵᱷᱤᱥᱚᱱ ᱨᱮᱱ DFO ᱟᱡᱚᱫᱤᱭᱟᱹ ᱵᱩᱨᱩ ᱨᱮᱱᱟᱜ ᱵᱟᱢᱱᱤ ᱡᱷᱟᱨᱱᱟ 6 ᱪᱟᱸᱫᱚ ᱯᱟᱨᱚᱢ ᱠᱟᱛᱮ ᱧᱮᱧᱮᱞᱤᱭᱟᱹ ᱠᱚ ᱞᱟᱹᱜᱤᱫ ᱫᱩᱣᱟᱹᱨ ᱫᱚᱭ ᱡᱷᱤᱡ ᱦᱚᱴᱚ ᱟᱠᱟᱫᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ 2 ᱫᱤᱱ ᱯᱟᱨᱚᱢ ᱥᱟᱶ ᱥᱟᱶ ᱛᱮᱜᱮ ᱵᱟᱭᱨᱮ ᱨᱮᱱ ᱵᱟᱹᱭᱨᱤ ᱠᱚ ᱵᱟᱢᱱᱤ ᱡᱷᱟᱨᱱᱟ ᱨᱮ ᱚᱛ ᱦᱟᱥᱟ ᱫᱚᱠᱷᱚᱞ ᱞᱟᱹᱜᱤᱫ ᱟᱨᱦᱚᱸ ᱠᱚ ᱢᱟᱸᱰᱨᱟᱣ ᱦᱮᱡ ᱞᱮᱱ ᱜᱮᱭᱟ᱾ ᱠᱟᱢᱥᱟ ᱵᱚᱞᱚ ᱠᱟᱛᱮᱫ ᱟᱯᱟᱱ ᱟᱹᱯᱤᱱ ᱡᱟᱭᱜᱟ ᱠᱚ ᱢᱟᱹᱲᱭᱟᱹᱣ ᱡᱚᱝ ᱠᱟᱱ ᱛᱟᱦᱮᱸᱫ᱾ ᱟᱹᱰᱤ ᱠᱷᱟᱹᱯᱟᱹᱨᱤ ᱛᱟᱯᱟᱢ ᱛᱟᱞᱟᱛᱮ ᱵᱟᱲᱣᱟ ᱡᱟᱨᱟ, ᱵᱟᱸᱫᱽ ᱜᱷᱩᱴᱩ, ᱛᱩᱞᱜᱩ ᱵᱮᱲᱟ ᱜᱨᱟᱢ ᱥᱚᱵᱷᱟ ᱨᱮᱱ ᱡᱷᱟᱨᱱᱟ ᱦᱚᱨᱦᱚ ᱠᱚᱲᱟ ᱠᱚ 10-12 ᱡᱚᱱ ᱛᱟᱦᱮᱸ ᱠᱟᱛᱮᱫ ᱦᱚᱸ ᱵᱟᱝ ᱠᱚ ᱟᱴᱚᱠ ᱫᱟᱲᱮᱭᱟᱫ ᱠᱚ ᱛᱟᱦᱮᱸᱫ, ᱪᱮᱫᱟᱜ ᱥᱮ ᱯᱩᱞᱤᱥ ᱦᱚᱸ ᱩᱱᱠᱩ ᱵᱟᱹᱭᱨᱤ ᱥᱮᱱ ᱜᱮᱠᱚ ᱥᱟᱯᱳᱨᱴ ᱞᱮᱫᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱱᱚᱣᱟ ᱠᱷᱚᱵᱚᱨ ᱵᱟᱲᱟᱭ ᱧᱟᱢ ᱥᱟᱶᱛᱮ ᱵᱟᱲᱣᱟ ᱡᱟᱨᱟ, ᱵᱟᱸᱫᱽ ᱜᱷᱩᱴᱩ, ᱫᱩᱞᱜᱩ ᱵᱮᱲᱟ ᱨᱮᱱ ᱟᱭᱳ ᱛᱮᱠᱚ ᱵᱤᱱᱴᱷᱤ, ᱠᱟᱹᱴᱟᱹᱨᱤ, ᱫᱟᱛᱨᱚᱢ ᱥᱟᱵ ᱠᱟᱛᱮᱫ ᱟᱨ ᱯᱨᱚᱠᱨᱤᱛᱤ ᱵᱟᱧᱪᱟᱣ ᱳ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱵᱟᱧᱪᱟᱣ ᱢᱚᱧᱪᱚ ᱨᱮᱱ ᱠᱚᱲᱟ ᱠᱚ ᱠᱷᱚᱵᱚᱨ ᱧᱟᱢ ᱥᱟᱶᱛᱮ ᱠᱚ ᱥᱮᱴᱮᱨ ᱞᱮᱱᱛᱮ ᱩᱱᱠᱩ ᱵᱟᱹᱭᱨᱤ ᱫᱚᱠᱚ ᱞᱟᱜᱟ ᱰᱤᱜᱽᱞᱟᱹᱣ ᱦᱚᱪᱚᱭᱮᱱ ᱜᱮᱭᱟ᱾ ᱜᱷᱚᱴᱚᱱᱟ ᱫᱚ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ ᱯᱟᱨᱚᱢᱮᱱ ᱤᱝᱨᱮᱡᱤ 3 ᱰᱤᱥᱮᱢᱵᱚᱨ 2021 ᱦᱤᱞᱳᱜ᱾ ᱱᱚᱣᱟ ᱠᱷᱚᱵᱚᱨ ᱧᱟᱢ ᱠᱟᱛᱮᱫ ᱯᱩᱨᱩᱞᱤᱭᱟᱹ DFO ᱦᱚᱸᱭ ᱥᱮᱴᱮᱨ ᱞᱮᱱ ᱜᱮᱭᱟ, ᱢᱮᱱᱠᱷᱟᱱ ᱫᱮᱠᱪᱷᱤ ᱫᱮᱠᱪᱷᱤ ᱜᱮ ᱢᱮᱱ ᱦᱚᱴᱚ ᱟᱠᱟᱫᱟ᱾ ᱛᱟᱭᱚᱢ ᱫᱟᱨᱟᱢ ᱵᱟᱹᱭᱨᱤ ᱠᱚᱠᱚ ᱫᱟᱹᱲ ᱠᱮᱫ ᱛᱮᱫᱚ ᱜᱷᱚᱴᱚᱱᱟ ᱫᱚ ᱥᱟᱵᱷᱟᱵᱤᱠ ᱮᱱᱟ᱾ ᱜᱷᱚᱴᱚᱱᱟ ᱨᱮ ᱛᱟᱦᱮᱸ ᱞᱮᱱ ᱠᱚᱲᱟ ᱠᱚ ᱴᱷᱮᱱ ᱠᱷᱚᱱ ᱵᱟᱲᱟᱭ ᱧᱟᱢ ᱮᱱᱟ ᱵᱟᱝᱢᱟ ᱯᱨᱚᱥᱟᱥᱚᱱᱟᱜ ᱩᱫᱟᱥᱤᱱᱚᱛᱟ ᱟᱨ ᱢᱚᱫᱚᱛ ᱛᱮᱜᱮ ᱵᱟᱹᱭᱨᱤ ᱠᱚᱫᱚ ᱠᱚ ᱵᱚᱞᱚᱱ ᱦᱚᱨ ᱫᱚᱠᱚ ᱧᱟᱢ ᱞᱮᱫᱟ᱾ ᱵᱟᱲᱣᱟ ᱡᱟᱨᱟ ᱟᱛᱳ ᱨᱮᱱ ᱫᱷᱤᱨᱮᱱ ᱪᱚᱬᱮᱭ ᱞᱟᱹᱭ ᱟᱠᱟᱫᱟ, ᱥᱚᱥᱚᱥᱛᱨᱚ ᱯᱩᱞᱤᱥ ᱛᱟᱦᱮᱱ ᱛᱩᱞᱩᱡ ᱪᱮᱫᱟᱜ ᱱᱚᱝᱠᱟ ᱦᱩᱭ ᱮᱱᱟ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱪᱮᱛᱟᱱ? ᱟᱹᱰᱤ ᱵᱟᱹᱲᱤᱡ ᱵᱩᱡᱷᱟᱹᱜ ᱠᱟᱱᱟ᱾ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱠᱚ ᱥᱟᱯᱲᱟᱣ ᱞᱟᱜᱟᱣ ᱵᱚᱱᱟ᱾ ᱟᱡᱚᱫᱤᱭᱟᱹ ᱵᱩᱨᱩ ᱪᱮᱛᱟᱱ ᱠᱷᱚᱱ ᱥᱟᱹᱜᱩᱱ ᱠᱷᱚᱵᱚᱨᱤᱭᱟᱹ ᱜᱩᱞᱚᱱ ᱪᱚᱸᱫᱽᱨᱚ ᱢᱩᱨᱢᱩ᱾ ᱡᱷᱟᱲᱠᱷᱚᱸᱰ ᱯᱚᱱᱚᱛ ᱨᱮᱱᱟᱜ ᱵᱟᱨᱦᱮᱴ ᱵᱤᱫᱷᱟᱱ ᱥᱚᱵᱷᱟ ᱨᱮᱱᱟᱜ ᱵᱷᱚᱜᱽᱱᱟᱰᱤ ᱜᱨᱟᱢ ᱯᱚᱧᱪᱟᱭᱮᱛ ᱮᱞᱟᱠᱟ ᱨᱮᱱᱟᱜ ᱠᱟᱢᱟᱨᱦᱮᱲᱟ ᱟᱛᱩ ᱨᱮᱱ ᱦᱚᱲ ᱠᱚ ᱥᱟᱶ ᱜᱟᱯᱟᱞᱢᱟᱨᱟᱣ ᱦᱩᱭ ᱮᱱᱟ᱾ ᱥᱤᱫᱩ ᱠᱟᱹᱱᱦᱩ ᱢᱩᱨᱢᱩ ᱵᱚᱝᱥᱚᱫᱷᱚᱨ ᱢᱚᱱᱰᱚᱞ ᱢᱩᱨᱢᱩ ᱞᱮᱛᱟᱲ ᱜᱮ ᱱᱟᱯᱟᱭ ᱰᱟᱦᱟᱨ ᱛᱮ ᱟᱹᱭᱩᱨ ᱠᱚ ᱞᱟᱹᱜᱤᱫ ᱡᱷᱩᱸᱠ ᱟᱠᱟᱱᱟᱭ᱾ ᱟᱯᱱᱟᱨ ᱦᱚᱠ ᱟᱹᱭᱫᱟᱹᱨ ᱞᱟᱹᱜᱤᱫ ᱟᱨ ᱢᱳᱣᱞᱤᱠ ᱚᱫᱷᱤᱠᱟᱨ ᱤᱫᱤ ᱠᱟᱛᱮ ᱢᱤᱢᱤᱫ ᱟᱛᱩ ᱪᱟᱞᱟᱣ ᱠᱟᱛᱮ ᱫᱩᱯᱲᱩᱵ ᱫᱚᱦᱚᱭᱮᱫ ᱠᱟᱱᱟᱭ᱾ ᱟᱢᱟᱜ ᱨᱟᱡᱽ ᱨᱮ ᱟᱯᱱᱟᱨ ᱨᱮᱱ ᱥᱚᱨᱠᱟᱨ ᱴᱷᱮᱱ ᱠᱷᱚᱱ ᱦᱚᱠ ᱟᱹᱭᱫᱟᱹᱨ ᱞᱟᱹᱜᱤᱫ ᱟᱢ ᱜᱮ ᱞᱟᱦᱟ ᱦᱤᱡᱩᱜ ᱞᱟᱜᱟᱣ ᱟᱢᱟ᱾ ᱮᱠᱷᱮᱱ ᱫᱩᱯᱲᱩᱵ ᱟᱨ ᱜᱟᱯᱟᱞᱢᱟᱨᱟᱣ ᱢᱚᱛᱚ ᱫᱚ ᱵᱟᱝ, ᱜᱤᱫᱟᱹᱨ ᱠᱚ ᱥᱟᱶ ᱧᱟᱯᱟᱢ, ᱩᱱᱠᱩᱣᱟᱜ ᱡᱚᱛᱚᱣᱟᱜ ᱵᱟᱲᱟᱭ ᱞᱟᱹᱜᱤᱫ ᱠᱩᱨᱩᱢᱩᱴᱩᱭᱮᱫ ᱠᱟᱱᱟᱭ᱾ ᱜᱤᱫᱟᱹᱨ ᱥᱚᱸᱜᱮ ᱜᱚ ᱵᱟᱵᱟ ᱠᱚᱦᱚᱸ ᱞᱟᱹᱭ ᱵᱩᱡᱷᱟᱹᱣ ᱟᱠᱚ ᱠᱟᱱᱟᱭ, ᱦᱟᱨᱟ ᱨᱟᱠᱟᱵ ᱠᱟᱱ ᱠᱚ ᱫᱟᱨᱟᱭ ᱠᱟᱱ ᱫᱤᱱ ᱨᱮ ᱡᱚᱛᱚᱣᱟᱜ ᱱᱟᱯᱟᱭ ᱥᱤᱠᱷᱱᱟᱹᱛ ᱟᱨ ᱱᱟᱯᱟᱭ ᱛᱮᱠᱚ ᱚᱞᱚᱜ ᱯᱟᱲᱦᱟᱣ ᱞᱮᱠᱷᱟᱱ ᱱᱩᱠᱩ ᱜᱮ ᱥᱚᱢᱟᱡᱽ ᱵᱷᱟᱜᱮ ᱰᱟᱦᱟᱨ ᱨᱮᱠᱚ ᱪᱟᱞᱟᱣ ᱵᱟᱱᱟᱭᱟ᱾ ᱟᱯᱱᱟᱨ ᱨᱟᱡᱽ ᱛᱮ ᱟᱯᱱᱟᱨ ᱨᱮᱱ ᱜᱮ ᱪᱟᱞᱟᱣ ᱵᱟᱱᱟᱣ ᱠᱚ ᱦᱩᱭ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ᱾ ᱦᱟᱨᱟ ᱨᱟᱠᱟᱵ ᱠᱟᱱ ᱵᱟᱹᱵᱩ ᱢᱟᱹᱭ ᱛᱟᱠᱚ ᱛᱟᱞᱟ ᱰᱟᱦᱟᱨ ᱨᱮ ᱚᱞᱚᱜ ᱯᱟᱲᱦᱟᱣ ᱟᱞᱚ ᱠᱚ ᱛᱷᱩᱠᱩᱢ ᱢᱟ᱾ ᱛᱤᱱᱟᱹᱜ ᱦᱟᱹᱵᱤᱡ ᱠᱚ ᱚᱞᱚᱜ ᱯᱟᱲᱦᱟᱣ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ, ᱜᱚ ᱵᱟᱵᱟ ᱜᱚᱲᱚ ᱟᱠᱚ ᱟᱹᱰᱤ ᱜᱮ ᱞᱟᱹᱠᱛᱤᱭᱟᱱᱟ᱾ ᱟᱛᱳ ᱨᱮᱱᱟᱜ ᱢᱤᱢᱤᱫ ᱢᱩᱥᱠᱤᱞ ᱟᱱᱟᱜ ᱤᱫᱤ ᱠᱟᱛᱮ ᱜᱟᱹᱦᱤᱨ ᱥᱟᱞᱟᱜ ᱜᱟᱞᱚᱪ ᱫᱚᱦᱚ ᱠᱮᱫᱟ᱾ ᱵᱤᱡᱽᱞᱤ ᱵᱟᱹᱛᱤ ᱟᱨ ᱦᱚᱨ ᱰᱟᱦᱟᱨ ᱨᱮᱱᱟᱜ ᱚᱠᱟ ᱮᱴᱠᱮᱴᱚᱬᱮ ᱢᱮᱱᱟᱜᱼᱟ, ᱩᱥᱟᱹᱨ ᱥᱚᱞᱦᱮ ᱞᱟᱹᱜᱤᱫ ᱟᱨᱫᱟᱥ ᱦᱚᱸᱠᱚ ᱫᱚᱦᱚ ᱠᱮᱫᱟ᱾ ᱢᱚᱱᱰᱚᱞ ᱢᱩᱨᱢᱩ ᱞᱟᱹᱭ ᱠᱮᱫᱟᱭ, ᱟᱛᱳ ᱨᱮᱱᱟᱜ ᱢᱩᱥᱠᱤᱞ ᱟᱱᱟᱜ ᱚᱞ ᱠᱟᱛᱮ ᱵᱟᱨᱦᱮᱴ ᱵᱞᱚᱠ BDO ᱴᱷᱮᱱ ᱧᱟᱯᱟᱢ ᱠᱟᱛᱮ ᱪᱟᱞᱟᱣ ᱟᱨ ᱜᱟᱞᱢᱟᱨᱟᱣ ᱨᱮᱱᱟᱜ ᱞᱟᱹᱭ ᱟᱫ ᱠᱚᱣᱟᱭ᱾ ᱱᱚᱣᱟ ᱦᱚᱸ ᱞᱟᱹᱭ ᱠᱮᱫᱟᱭ ᱡᱮ BDO ᱴᱷᱮᱱ ᱪᱟᱞᱟᱣ ᱦᱤᱞᱳᱜ ᱥᱚᱸᱜᱮ ᱨᱮ ᱛᱟᱦᱮᱱᱟᱭ᱾ ᱟᱯᱮ ᱱᱚᱣᱟ ᱟᱛᱳ ᱨᱮ ᱪᱮᱫ ᱪᱮᱫ ᱥᱚᱢᱚᱥᱭᱟ ᱢᱮᱱᱟᱜ ᱛᱟᱵᱚᱱᱟ, ᱢᱟᱥᱮ ᱞᱟᱹᱭ ᱛᱟᱵᱚᱱ ᱯᱮ᱾ ᱟᱞᱮ ᱫᱚ ᱱᱚᱣᱟ ᱠᱟᱢᱟᱨᱰᱤᱦᱟ ᱟᱛᱳ ᱨᱮᱱ ᱠᱟᱱᱟᱞᱮ᱾ ᱟᱞᱮ ᱫᱚ ᱟᱭᱢᱟ ᱫᱩᱠ ᱛᱟᱠᱞᱤᱯ ᱨᱮ ᱦᱮᱱᱟᱜ ᱞᱮᱭᱟ᱾ ᱛᱚ ᱵᱤᱡᱽᱞᱤ ᱠᱷᱩᱱᱴᱤ ᱦᱚᱸᱠᱚ ᱵᱤᱫ ᱠᱟᱣᱟᱫ ᱞᱮᱭᱟ, ᱟᱨ ᱵᱤᱡᱽᱞᱤ ᱛᱟᱨ ᱦᱚᱸ ᱵᱟᱠᱚ ᱟᱹᱜᱩ ᱟᱞᱮ ᱠᱟᱱᱟ, ᱞᱟᱭᱤᱱ ᱦᱚᱸ ᱵᱟᱹᱱᱩᱜ ᱛᱟᱞᱮᱭᱟ, ᱧᱩᱛ ᱨᱮᱜᱮ ᱞᱮ ᱛᱟᱦᱮᱱ ᱠᱟᱱᱟ᱾ ᱟᱨ ᱨᱳᱰ ᱦᱚᱸ ᱵᱟᱹᱱᱩᱜ ᱛᱟᱞᱮᱭᱟ᱾ ᱟᱹᱰᱤ ᱠᱚᱥᱴᱚ, ᱪᱟᱞᱟᱜ ᱦᱤᱡᱩᱜ ᱞᱟᱹᱜᱤᱫ ᱦᱚᱸ ᱟᱹᱰᱤ ᱫᱤᱠᱠᱟᱛ ᱞᱮ ᱟᱹᱭᱠᱟᱹᱣ ᱮᱫᱟ᱾ ᱫᱚ ᱵᱷᱚᱜᱽᱱᱟᱰᱤ ᱯᱚᱧᱪᱟᱭᱮᱛ ᱵᱟᱨᱦᱮᱴ ᱨᱮᱱ ᱠᱟᱱᱟᱞᱮ, ᱟᱹᱛᱩ ᱫᱚ ᱠᱟᱢᱟᱨᱰᱤᱦᱟᱹ᱾ ᱟᱨ ᱧᱩᱛᱩᱢ ᱛᱟᱢ? ᱤᱧᱟᱹᱜ ᱧᱩᱛᱩᱢ ᱫᱚ ᱵᱟᱵᱩᱞᱟᱞ ᱥᱚᱨᱮᱱ᱾ ᱟᱨ ᱱᱚᱜᱼᱚᱭ ᱟᱹᱛᱩ ᱨᱮᱱ ᱡᱚᱛᱚ ᱦᱚᱲ ᱢᱮᱱᱟᱜ ᱞᱮᱭᱟ, ᱟᱭᱢᱟ ᱦᱚᱲ ᱜᱮ᱾ ᱟᱨ ᱠᱟᱨᱰ ᱠᱚ ᱢᱮᱱᱟᱜ ᱠᱚ ᱛᱟᱯᱮ ᱜᱮᱭᱟ ᱡᱚᱛᱚ ᱦᱚᱲᱟᱜ ᱠᱟᱨᱰ? ᱚᱱᱛᱚᱫᱚᱭ ᱠᱟᱨᱰ? ᱵᱟᱹᱱᱩᱜᱼᱟ ᱡᱚᱛᱚ ᱦᱚᱲᱟᱜ ᱫᱚ᱾ ᱚᱱᱛᱚᱫᱚᱭ ᱠᱟᱨᱰ ᱵᱟᱹᱱᱩᱜ ᱛᱟᱞᱮᱭᱟ ᱚᱱᱟ ᱦᱚᱸ᱾ ᱱᱚᱜᱼᱚᱭ ᱡᱟᱦᱟᱸ ᱵᱚᱱ ᱧᱮᱞᱮᱫ ᱠᱟᱱ ᱱᱚᱣᱟ, ᱱᱩᱠᱩ ᱫᱚ ᱵᱟᱨᱦᱮᱴ ᱯᱨᱚᱠᱷᱚᱸᱰ ᱵᱷᱚᱜᱽᱱᱟᱰᱤ ᱯᱚᱧᱪᱟᱭᱮᱛ ᱚᱱᱛᱚᱨᱜᱚᱛ ᱠᱟᱢᱟᱨᱰᱤᱦᱟ ᱟᱹᱛᱩ ᱨᱮᱱ ᱠᱟᱱᱟ ᱠᱚ᱾ ᱟᱨ ᱡᱟᱦᱟᱸ ᱱᱚᱣᱟ ᱟᱹᱛᱩ ᱨᱮᱱ ᱨᱟᱭᱟᱛ ᱠᱚ ᱟᱹᱰᱤ ᱫᱩᱠ ᱟᱨ ᱛᱟᱠᱞᱤᱯ ᱨᱮ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ᱾ ᱡᱟᱦᱟᱸ ᱢᱳᱣᱞᱤᱠ ᱚᱫᱷᱤᱠᱟᱨ ᱵᱚᱱ ᱢᱮᱛᱟᱣᱟᱜ ᱠᱟᱱ ᱢᱩᱞᱵᱷᱩᱛ ᱥᱩᱵᱤᱫᱷᱟ, ᱱᱚᱜᱼᱚᱭ ᱱᱤᱱᱟᱹᱜ ᱵᱚᱪᱷᱚᱨ ᱦᱩᱭ ᱠᱟᱛᱮ ᱱᱚᱣᱟ ᱠᱟᱢᱟᱨᱰᱤᱦᱟ ᱨᱮᱱ ᱟᱹᱛᱩ ᱨᱮᱱ ᱨᱟᱭᱟᱛ ᱠᱚ ᱡᱟᱦᱟᱸ ᱟᱵᱚ ᱵᱤᱡᱽᱞᱤ ᱡᱚᱛᱚ ᱦᱚᱲ ᱡᱟᱹᱨᱩᱲ ᱵᱚᱱ, ᱟᱨ ᱪᱟᱞᱟᱜ ᱦᱤᱡᱩᱜ ᱰᱟᱦᱟᱨ ᱦᱚᱸ ᱟᱹᱰᱤ ᱫᱤᱠᱠᱟᱛ ᱜᱮᱛᱟ ᱵᱚᱱᱟ᱾ ᱟᱨ ᱱᱚᱰᱮᱱ ᱠᱚ ᱦᱚᱲ ᱟᱯᱱᱟᱨᱟᱜ ᱫᱩᱠ ᱟᱨ ᱛᱟᱠᱞᱤᱯ ᱠᱚ ᱫᱚᱦᱚ ᱠᱮᱫᱟ᱾ ᱢᱟ ᱟᱫᱚ ᱱᱚᱰᱮᱱᱤᱡ ᱢᱩᱠᱷᱭᱚᱢᱚᱱᱛᱨᱤ ᱴᱷᱮᱱ ᱟᱯᱮ ᱪᱮᱫ ᱯᱮ ᱢᱮᱱᱫᱟ? ᱟᱞᱮ ᱫᱚᱞᱮ ᱢᱮᱱᱫᱟ, ᱮᱢᱟᱣᱟᱞᱮ ᱠᱷᱟᱡ ᱫᱚ ᱟᱹᱰᱤ ᱟᱸᱴ ᱢᱚᱡᱽ ᱞᱮ ᱟᱹᱭᱠᱟᱹᱣ ᱠᱮᱭᱟ᱾ ᱮᱱᱛᱮ ᱧᱩᱛ ᱨᱮᱞᱮ ᱛᱟᱦᱮᱱ ᱠᱟᱱᱟ ᱟᱭᱢᱟ ᱫᱤᱱ ᱠᱷᱚᱡ, ᱛᱤᱥ ᱠᱷᱚᱡ ᱪᱚ ᱵᱟᱞᱮ ᱧᱟᱢ ᱠᱟᱜᱼᱟ᱾ ᱱᱤᱭᱟᱹ ᱟᱲᱮ ᱯᱟᱥᱮ ᱢᱟ ᱜᱚᱴᱟ ᱜᱮ ᱛᱷᱚᱲᱟ ᱛᱷᱚᱲᱟ ᱢᱟ ᱡᱩᱞᱩᱜ ᱠᱟᱱᱟ, ᱟᱞᱮ ᱫᱚ ᱮᱠᱟᱞ ᱛᱮᱜᱮ ᱵᱟᱹᱱᱩᱜ ᱛᱟᱞᱮᱭᱟ᱾ ᱟᱫᱚ ᱱᱚᱜᱼᱚᱭ ᱨᱳᱰ ᱠᱚᱦᱚᱸ ᱟᱹᱰᱤ ᱦᱟᱨᱚᱱ ᱞᱮ ᱛᱟᱦᱮᱱ ᱠᱟᱱᱟ᱾ ᱱᱚᱜᱼᱚ ᱱᱚᱝᱠᱟ ᱱᱚᱜᱼᱚᱭ ᱧᱮᱞᱮᱫ ᱠᱟᱱ ᱜᱮᱭᱟ, ᱠᱷᱟᱹᱞᱤ ᱠᱚ ᱜᱤᱴᱤ ᱠᱚ ᱵᱟᱹᱭᱥᱟᱹᱣ ᱟᱠᱟᱫ ᱞᱮᱭᱟ ᱫᱷᱤᱨᱤ, ᱟᱨ ᱚᱱᱟ ᱦᱚᱸ ᱦᱟᱸᱰᱮ ᱱᱟᱸᱰᱮ ᱵᱟᱹᱲᱤᱡ ᱪᱟᱵᱟᱜ ᱠᱟᱱᱟ᱾ ᱦᱮᱸ, ᱨᱩᱣᱟᱹᱜ ᱦᱟᱹᱥᱩ ᱪᱟᱞᱟᱜ ᱦᱤᱡᱩᱜ ᱞᱟᱹᱜᱤᱫ ᱜᱟᱹᱰᱤ ᱦᱚᱸ ᱵᱟᱠᱚ ᱟᱹᱜᱩᱭᱮᱫᱟ, ᱚᱱᱟ ᱤᱭᱟᱹᱛᱮ᱾ ᱵᱚᱛᱚᱨ ᱜᱮ ᱟᱞᱮ ᱫᱚ ᱞᱮ ᱦᱤᱡᱩᱜ ᱪᱟᱞᱟᱜ ᱠᱟᱱᱟ ᱦᱟᱹᱴᱤᱭᱟᱹ ᱫᱤᱱ ᱦᱚᱸ᱾ ᱥᱟᱱᱟᱢ ᱮᱱᱛᱮ ᱰᱟᱦᱟᱨ ᱦᱚᱸ ᱜᱷᱟᱴᱞᱟᱜ ᱪᱟᱵᱟᱭᱮᱱᱟ, ᱚᱱᱟ ᱫᱷᱤᱨᱤ ᱦᱚᱸ ᱩᱱᱩᱢ ᱪᱟᱵᱟᱭᱮᱱᱟ ᱡᱚᱛᱚ ᱜᱮ᱾ ᱪᱟᱹᱭ ᱪᱟᱢᱯᱟ ᱵᱟᱫᱚᱞᱤ ᱠᱚᱭᱰᱟ ᱢᱟᱱᱚᱵ ᱨᱮᱡ ᱦᱚᱪᱚ ᱟᱠᱟᱱ ᱦᱟᱱᱮ ᱛᱤᱥ ᱥᱮᱫᱟᱭ ᱨᱮᱪᱚᱝ, ᱟᱨ ᱱᱤᱛ ᱦᱚᱸᱵᱚᱱ ᱨᱮᱡ ᱦᱚᱪᱚᱜ ᱠᱟᱱᱟ᱾ ᱵᱤᱨ ᱵᱩᱨᱩ, ᱫᱟᱨᱮ ᱱᱟᱹᱲᱤ, ᱚᱛ ᱦᱟᱥᱟ, ᱚᱲᱟᱜ ᱫᱩᱣᱟᱹᱨ ᱨᱮᱡ ᱠᱟᱛᱮ ᱪᱮᱫ ᱠᱚ ᱵᱮᱱᱟᱣ ᱮᱫᱟ? ᱵᱮᱱᱟᱣ ᱮᱫᱟ ᱠᱚ ᱞᱟᱹᱴᱩ ᱞᱟᱹᱴᱩ ᱥᱟᱦᱟᱨ ᱱᱟᱜᱟᱨ, ᱠᱚᱞᱠᱟᱨᱠᱷᱟᱱᱟ, ᱠᱷᱟᱫᱟᱱ, ᱠᱮᱥᱟᱨ, ᱟᱨᱦᱚᱸ ᱪᱮᱫ ᱠᱚᱪᱚᱝ᱾ ᱱᱚᱣᱟ ᱵᱮᱱᱟᱣ ᱢᱟᱲᱟᱝ ᱨᱮ ᱪᱟᱹᱠᱨᱤ, ᱴᱟᱠᱟ ᱯᱚᱭᱥᱟ ᱟᱨᱦᱚᱸ ᱟᱭᱢᱟ ᱞᱮᱠᱟᱱ ᱞᱳᱵᱷ ᱠᱚ ᱩᱫᱩᱜ ᱟᱵᱚ ᱠᱟᱱᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱚᱱᱟ ᱠᱚ ᱵᱮᱱᱟᱣ ᱛᱟᱭᱚᱢ ᱚᱸᱰᱮ ᱠᱷᱚᱱ ᱫᱟᱞ ᱞᱟᱜᱟᱭᱮᱫ ᱵᱚᱱᱟ ᱠᱚ᱾ ᱟᱨ ᱯᱚᱥᱪᱤᱢ ᱵᱟᱝᱞᱟ ᱥᱚᱨᱠᱟᱨᱮ ᱢᱮᱱᱮᱫ ᱠᱟᱱᱟ, "ᱤᱧ ᱢᱟ ᱟᱯᱮ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱠᱚ ᱞᱟᱹᱜᱤᱫ ᱜᱤᱧ ᱠᱟᱹᱢᱤ ᱠᱟᱱᱟ᱾" ᱚᱱᱠᱟᱜᱮ ᱯᱚᱥᱪᱤᱢ ᱵᱚᱨᱫᱷᱚᱢᱟᱱ ᱡᱮᱞᱟ ᱨᱮᱱᱟᱜ ᱫᱩᱨᱜᱟᱯᱩᱨ ᱱᱟᱜᱟᱨ ᱨᱮ ᱢᱮᱱᱟᱜ 36 ᱱᱚᱢᱵᱚᱨ ᱣᱟᱨᱰ ᱨᱮᱱᱟᱜ ᱥᱴᱚᱠ ᱭᱟᱨᱰ ᱧᱩᱛᱩᱢᱟᱱ ᱢᱤᱫ ᱠᱟᱨᱠᱷᱟᱱᱟ ᱜᱮᱴ ᱨᱮ ᱨᱚᱵᱤ ᱢᱩᱨᱢᱩ ᱧᱩᱛᱩᱢᱟᱱ ᱢᱤᱫ ᱠᱟᱹᱢᱤ ᱦᱚᱲ ᱠᱚ ᱫᱟᱞ ᱞᱚᱦᱚ ᱡᱚᱨᱤ ᱟᱠᱟᱫᱮᱭᱟ᱾ ᱩᱱᱤ ᱫᱚ ᱫᱩᱨᱜᱟᱯᱩᱨ ᱨᱮᱱᱟᱜ ᱵᱤᱫᱷᱟᱱ ᱱᱚᱜᱚᱨ ᱢᱮᱱ ᱦᱟᱥᱯᱟᱛᱟᱞ ᱨᱮ ᱵᱷᱚᱨᱛᱤ ᱢᱮᱱᱟᱭᱟ᱾ ᱚᱱᱟ ᱫᱟᱞ ᱛᱚᱞ ᱠᱟᱹᱢᱤ ᱦᱚᱨᱟ ᱫᱚ ᱚᱱᱟ ᱣᱟᱨᱰ ᱨᱮᱱ ᱠᱟᱣᱩᱱᱥᱤᱞᱚᱨ ᱞᱳᱠᱱᱟᱛᱷ ᱫᱟᱥ ᱟᱜ ᱟᱹᱪᱩ ᱪᱟᱞᱟᱣ ᱛᱮᱠᱚ ᱠᱚᱨᱟᱣ ᱟᱠᱟᱫᱟ ᱢᱮᱱᱛᱮ ᱨᱚᱵᱤ ᱢᱩᱨᱢᱩᱣᱟᱜ ᱫᱟᱫᱟ ᱥᱩᱠᱩᱨ ᱢᱩᱨᱢᱩ ᱵᱟᱲᱟᱭ ᱦᱚᱪᱚ ᱟᱠᱟᱫᱟᱭ᱾ ᱱᱚᱣᱟ ᱜᱷᱚᱴᱚᱱᱟ ᱥᱩᱠᱩᱨ ᱢᱩᱨᱢᱩ ᱜᱟᱶᱛᱟ ᱨᱮᱱ ᱠᱟᱹᱢᱤᱭᱟᱹ ᱠᱚ ᱵᱟᱲᱟᱭ ᱵᱟᱲᱟᱭ ᱦᱚᱪᱚ ᱠᱮᱫ ᱠᱟᱛᱮ ᱜᱟᱶᱛᱟ ᱨᱮᱱ ᱠᱤᱪᱷᱩ ᱜᱟᱱ ᱠᱚᱲᱟ ᱛᱷᱟᱱᱟ ᱨᱮ ᱞᱟᱹᱞᱤᱥ ᱪᱟᱞᱟᱣ ᱟᱠᱟᱱ ᱰᱟᱦᱟᱨ ᱨᱮ ᱴᱤᱰᱤᱯᱤᱮᱥ ᱯᱷᱟᱹᱲᱤ ᱥᱟᱢᱟᱝ ᱨᱮ ᱩᱱᱤ ᱠᱟᱣᱩᱱᱥᱤᱞᱟᱨ ᱨᱮᱱ ᱥᱚᱝᱜᱚᱯᱟᱝᱜᱚ ᱜᱟᱶᱛᱟ ᱨᱮᱱ ᱠᱚᱲᱟ ᱠᱚᱠᱚ ᱟᱴᱚᱠ ᱠᱟᱛᱮ ᱫᱟᱞ ᱛᱚᱞ ᱨᱮᱭᱟᱜ ᱠᱚ ᱵᱚᱛᱚᱨ ᱦᱚᱪᱚ ᱠᱮᱫ ᱠᱚᱣᱟ᱾ ᱱᱚᱣᱟ ᱠᱷᱚᱵᱚᱨ ᱜᱟᱶᱛᱟ ᱨᱮᱱ ᱟᱨᱦᱚᱸ ᱟᱭᱢᱟ ᱠᱚᱲᱟ ᱠᱚ ᱵᱟᱲᱟᱭ ᱠᱟᱫ ᱛᱮ ᱦᱟᱱᱛᱮ ᱱᱚᱛᱮ ᱠᱷᱚᱱ ᱟᱭᱢᱟ ᱠᱚᱲᱟ ᱠᱚ ᱥᱮᱴᱮᱨ ᱠᱟᱱ ᱧᱮᱞᱛᱮ ᱫᱩᱨᱜᱟᱯᱩᱨ ᱢᱮᱱ ᱛᱷᱟᱱᱟ ᱠᱷᱚᱱ ᱯᱩᱞᱤᱥ ᱦᱮᱡ ᱠᱟᱛᱮ ᱩᱱᱠᱩ ᱠᱚᱲᱟ ᱠᱚ ᱪᱷᱟᱲᱟᱣ ᱤᱫᱤ ᱠᱮᱫ ᱠᱚᱣᱟ᱾ ᱚᱱᱟ ᱛᱟᱭᱚᱢ ᱜᱟᱶᱛᱟ ᱨᱮᱱ ᱠᱚᱲᱟ ᱠᱚ ᱚᱨᱚᱵᱤᱱᱫᱚ ᱛᱷᱟᱱᱟ ᱨᱮ ᱵᱟᱹᱭᱨᱤ ᱠᱚ ᱵᱤᱨᱩᱫᱽ ᱨᱮ ᱚᱞ ᱠᱟᱛᱮ ᱠᱚ ᱱᱟᱞᱤᱥ ᱠᱮᱫᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱧᱮᱞ ᱨᱮᱱᱟᱜ ᱱᱚᱣᱟ ᱜᱮ ᱯᱩᱞᱤᱥ ᱯᱨᱚᱥᱟᱥᱚᱱ ᱵᱟᱹᱭᱨᱤ ᱠᱚ ᱵᱤᱨᱩᱫᱽ ᱨᱮ ᱪᱮᱫ ᱞᱮᱠᱟᱱ ᱠᱚᱨᱰᱟ ᱵᱮᱵᱚᱥᱛᱟ ᱠᱚ ᱦᱟᱛᱟᱣ ᱮᱫᱟ᱾ আচ্ছা, আপনারা এখানে যে এসেছেন আজকে, এই যে থানাতে এসেছেন দুর্গাপুর টাউন থানায়, তা আপনাদের ব্যাপারটা কী হয়েছে একটু খুলে বলুন। আমার ভাই শ্রী রবি মুর্মু, আমি ওনার দাদা। ভাই সেল স্টোকিয়ারে কাজ করে। কাজ করার সাথে সকালে ঢোকার আগে চার পাঁচজন দুষ্কৃতী ব্যাপক মারে, মাথা ফাটিয়ে দিয়েছে, ইনজোর করে দিয়েছে। তারপরে ভাই কোনো রকম করে ওইখান থেকে ছুটে প্ল্যান্টে, জান বাঁচিয়ে প্ল্যান্টে ঢুকে যায়। তারপরে ভাই প্ল্যান্টের থেকে আমাকে ফোন করে। ফোন করার পর আমি তখন সঙ্গে সঙ্গে 9:30টার মধ্যে গিয়ে চার পাঁচজন গিয়ে আমরা ভাইকে নিয়ে এসে হসপিটালে অ্যাডমিট করি। অ্যাডমিট করার পর আমরা এখানে আমরা মেরেছে কারা? মেরেছে ওই দুষ্কৃতীরা। কোথায়, প্ল্যান্টের ভেতরেই? না, বাইরে, বাইরে। নামগুলো আমি বলতে পারবো না, সেটা ভাই বলতে পারবে ভালো। কোথাকার দুষ্কৃতী? ওরা কি বাইরের না এলাকার? ভাই, আমার মায়াবাজারেরই দুষ্কৃতী। মায়াবাজার। একজনের নাম জানেন? না, আমি বলতে পারবো না, ভাই ওগুলো ভালো বলতে পারবে। তাহলে থানায় অভিযোগ করেছেন? থানায় এখন অভিযোগ করব আমরা। অভিযোগ করার জন্য আমরা সবাই জড়ো হয়েছি। তারপরে আমাদের মূল বক্তব্য হচ্ছে যে আমরা থানায় এফআইআর করার জন্য বেরাচ্ছিলাম, তখন আমি বাইকে গিয়ে এগিয়েছিলাম। এগোনোর পর তারপরে আমাদের যে চার পাঁচজন সঙ্গী ছিল, তাদেরকে পার্টি অফিসে ওদেরকে আটকিয়ে রাখা হয়েছে। এক মিনিট, এক মিনিট। আপনি তো ছিলেন, আপনি তো আগে গিয়েছিলেন, আপনি তো বাইকে করে গিয়েছিলেন, আপনি তো জানেন, আপনি কি করেছিলেন? আপনি তো গাড়িতে ছিলেন, হসপিটাল থেকে ভর্তি করার পর আপনারা তো ব্যাক করলেন। বলুন এবার আপনাদের বক্তব্য। আমরা এনার ভাইকে হসপিটাল থেকে ভর্তি করে ডিটিপিএস থানায় যাচ্ছিলাম। তো ডিটিপিএস থানায় যাওয়ার সময় একটা পার্টি অফিস পড়ে, মায়াবাজার পার্টি অফিস, 36 নম্বরের পার্টি অফিস। কিসের পার্টি অফিস? তৃণমূলের পার্টি অফিস, ঠিক আছে? দিয়ে কী করলাম, থানা যাওয়ার আগে মানে সকাল 9টার সময় বেরিয়েছি, চা ফা কিছু খাওয়া হয়নি। তাহলে ভাবলাম যে ওই মানে কি রেলগেট পেরিয়ে ডান দিকে যে পার্টি অফিস আছে, বাঁ দিকে একটা মিষ্টি দোকান আছে, ওইখানে আমরা চা ফা খাচ্ছিলাম। আমরা জানতাম না যে একটা পার্টি অফিস আছে, ঠিক আছে? কী করলো, পার্টি অফিস থেকে ফটাং করে 8-10 জন লোক এলো, বলছে, "এটা কার গাড়ি, কোথা থেকে এসছো, হ্যান ত্যান, চলো তোমার পার্টি অফিসে ঢুকো", ঠিক আছে? তো আমাদেরকে পার্টি অফিসে ঢুকিয়ে হ্যান ত্যান অনেক কিছু জিজ্ঞেস করেছে। কি জোর করে ঢুকিয়েছিল? হ্যাঁ, জোর করে ঢুকে গেছে এবং আমাদেরকে আটক করেছে এবং বেরোতে দেয়নি। বলছে, "চাবি দাও, গাড়ি চাবি দাও, গাড়ি মালিককে ফোন করো, কাউন্সিলরকে ফোন করো।" হ্যাঁ, কাউন্সিলরকে ফোন করা হয়েছিল। কাউন্সিলর মানসবাবুর সাথে এখানকার যে কাউন্সিলর আছে, লোকনাথ দাস না রায়, নাম জানি না ঠিক আছে, কিন্তু লোকনাথ নাম, ওনার সাথে কথাবার্তা হয়েছে। ওই তোমরা এখানে আমাদেরকে ঝামেলা করতে এসছো, অস্ত্রশস্ত্র নিয়ে গাড়িতে এসছো, ওপেন আছে, হ্যান আছে, কি না দুনিয়ার কথা বলেছে। কাউন্সিলর। ঠিক আছে? কাউন্সিলর বলেছে আপনাদের? কাউন্সিলর বলেছে এবং ওনার সাথে যারা ছিল ওরা বলেছে। আচ্ছা। তোমরা এখানে ঝামেলা করতে এসছো। আচ্ছা। তো কি গ্যারেন্টি আছে তোমরা এখানে ঝামেলা করতে আসোনি, আমাদেরকে মারতে আসোনি, পার্টি অফিস হামলা করতে আসোনি, কী করে বুঝবো? আমরা ওখানে কিছু করিনি, গাড়িটা থামিয়ে শুধুমাত্র চা খেয়েছি। একদম পার্টি অফিসে তাকাইওনি, কিছুই করিনি। ওনার দলের লোকজন এসে আমাদেরকে মানে উল্টোপাল্টা মানে কি বলছে, গাড়িটা কার, কোথা থেকে এসছে, তোমরা, কাউন্সিলর বলছে এখানকার পারমিশন নিয়েছো, কাউন্সিলর পারমিশন নিয়েছো, এটা কি গণতান্ত্রিক দেশে আছি না অন্য কোথাও আছি, পাকিস্তানে বা বাংলাদেশে আছি, বুঝতে পারছি না, ঠিক আছে? তো ওনারা বলছেন, তোমরা তো এখানে আসার আগে তোমরা কি কাউন্সিলর পারমিশন নিয়েছো? তাহলে এখানে আমাদের দেশে, গণতান্ত্রিক দেশে, ভারতের মতন দেশে, তাহলে কি কাউন্সিলর পারমিশন নিয়ে ওই ওয়ার্ডে যেতে হবে আমাদেরকে? না ওনার পারমিশন নিয়ে আমরা কি থানায় ডায়েরি করতে যাব? বলুন। আর কোন পার্টি করেছে? কোন পার্টি? হ্যাঁ? কোন পার্টি? ওটা তৃণমূলের পার্টি অফিস ছিল। জোর করে বসিয়ে রেখেছিল? জোর করে বসিয়ে রেখেছিল। ছবি টবি তুলেছে? হ্যাঁ। তোমরা গাড়িতে উঠো, থানায় যাবে। আর তোমার কাদের গাড়িতে উঠবে? হ্যাঁ, আমাদের গাড়িতে। হ্যাঁ, আর কি তোমাদের নাম ফাম লিখেছে? হ্যাঁ, নাম ফাম লিখেছে, লিখেছে। আর ছবিও তুলেছে? ফটো ফটো তুলেছে সব। লক্ষীন্দ্র মুর্মু, আমি বললাম। হ্যাঁ। আমার নাম লিখেছে লক্ষীন্দ্র মুর্মু, প্লাস ছবি তুলেছে ওরা পুরো চাপ দিয়ে। চাপ দিয়ে কি বলেছিল? বেরোলাম কি করে? গাড়ি গেল। বেরোলাম আমি এখানে এসে পরে, এখান থেকে থানাতে এসে পরে, অরবিন্দ থানায় এসে পরে আবার এখানে যারা যারা ছিলেন আমি ওনাদেরকে বললাম, তখন ওখানকার ডিটিপিএসের থানা হয়তো বড়বাবু যিনি আছেন। না, আপনি কি ওদের গাড়িতে এলেন? না, না, আমি বাইকে ছিলাম। না, আপনি তাহলে পার্টি অফিস থেকে বেরোলেন কিভাবে? ওখানকার একটা পুলিশ অফিসার ছিল, পুলিশ ছিল, ঠিক আছে? ওরা পিছনে পিছনে এসেছে, আমরা আগে গেছি। তারপর থানায় এফআইআর করছেন। আপনাদের লোক, আপনার কোন এলাকার বাসিন্দা? পলাশডিহা তো? কাউন্সিলর পলাশডিহা মানস রায়। হ্যাঁ, হ্যাঁ, ওয়ার্ডে যাচ্ছি। আপনারা মানস দাকে ফোন করেছিলেন? হ্যাঁ, মানস দাকে ফোন করেছি। পার্টি অফিসে বসেই ফোন করেছিলেন? হ্যাঁ, পার্টি অফিসে বসে। তা কি বললেন মানস? মানস দার কথাতে ঠিক আছে, আপনারা 10 মিনিটের মধ্যে আপনাদেরকে ছেড়ে দিলাম। আপনাদের কতক্ষণ বসিয়ে রেখেছিল? আমাদের তো 3 থেকে 4 ঘন্টার মধ্যে। 4 ঘন্টা বসিয়ে রেখেছিল? হ্যাঁ, বসিয়ে রেখেছিল। পার্টি অফিসে? পার্টি অফিসে। জোরপূর্বক ছবিও তুলেছে? হ্যাঁ, ছবি তুলেছে, সই করিয়েছে। সই করিয়েছে আপনাদের? করিয়েছে ওরা। কি সই করিয়েছে? হ্যাঁ? কিসে? কিসে সই করিয়েছে? ওই সাদা কাগজ। সাদা কাগজে কেন সই করেছেন? সাদা কাগজে? তারা কি মারধর করেছে আপনাদেরকে? কি ঘটনা ঘটেছিল প্ল্যান্টের? প্ল্যান্টের বিষয়ে আমাকে সুকলদা ফোন করে যে আমার ভাইয়ের সঙ্গে মারপিট করা হয়েছে প্ল্যান্টের বাইরে। হ্যাঁ, তো আমি যাচ্ছি প্ল্যান্টে। তো আমি বললাম, "ঠিক আছে, আপনি যান, সঙ্গে দু তিনটে ছেলেকে নিয়ে যাবেন।" তারপরে সুকলদা প্ল্যান্টে যায়, তারপরে খবরটা নিই, তো কী খবর? তো উনি বললেন, "হসপিটালে আমরা অ্যাডমিট করে দিয়েছি, এবার ডিটিপিএস পুলিশ স্টেশনে যাব এফআইআর করতে।" যে ঠিক আছে। তারপরে ওই অর্ধেক ঘন্টা, 1 ঘন্টা পর আমাকে আমার একজন বন্ধু প্রশান্ত, ও ফোন করলো যে আমরা যাচ্ছিলাম, তো মাঝ রাস্তায় ওইখানে মায়াবাজারের কাছে একটা টিএমসি পার্টি অফিস আছে, ওইখানকার লোকের নেতৃত্বরা আমাদেরকে ডাকেন যে কিসের জন্য এসেছো, কিসের জন্য না, ডেকে পরে ওনাদেরকে ওইখানে বসিয়ে রাখেন এবং দীর্ঘ 3-4 ঘন্টা অবধি ওদেরকে ওইখানে বসিয়ে রাখেন। তারপরে যেমন আমার কাছে ওনারা বললেন, আমি চেষ্টা করলাম যাতে যোগাযোগ করে ওনাদেরকে ওইখানে থেকে মানে রিলিফ দেওয়ার। তো যেহেতু অরবিন্দ থানার ওসি সাহেব আগে যিনি ছিলেন, উনি চেঞ্জ হয়ে গেছেন, কন্ট্যাক্ট নম্বরের অসুবিধা হচ্ছিল। আমি তাও নেট থেকে কন্ট্যাক্ট নম্বর বার করি, তারপরে কল করি, তখন আইসি বারিয়ার, বারিয়া থানার আইসির ফোনটা তুলেন, ওনাকে বিষয়টা বললাম। উনি বললেন যে এটা তো আমার এলাকা নয়, ওইটা আলাদা এলাকা, আপনি ওইখানে ফোন করুন। তারপরে এসিপি সাহেবকে ফোন করলাম, এসিপি সাহেব ইস্ট, ওনাকে ফোন করলাম, ওনাকে ঘটনাটা বললাম। তখন উনি বললেন যে আমি এখন দুর্গাপুরের দায়িত্বতে আমি নেই, হ্যাঁ, আপনি কন্ট্রোল রুমে ফোন করুন এবং এসিপি সাহেবের নাম্বার নিয়ে যোগাযোগ করুন। তারপরে আলাদা মরফতে এসিপি সাহেবের নাম্বার পাওয়া যায়। তারপরে এসিপি সাহেবকে আমি ফোন করলাম, বললাম, "স্যার, এমনি এমনি ঘটনা, আমাদের ছেলেগুলোকে ওইখানে জোরজবস্তি আটকে রাখা হয়েছে।" তার খানিক 10-15 মিনিট পরে বিটপিএস আশিস সাহেব আমাকে ফোন করলেন, জিজ্ঞেস করলেন যে এসিপি সাহেবকে আপনি ফোন করেছিলেন? বলছি, হ্যাঁ, ফোন করেছিলাম এই বিষয় নিয়ে। তারপরে খবর পাওয়া যায় যে ওইখানে পুলিশ গিয়েছেন এবং পুলিশরা পুলিশ ওদেরকে উদ্ধার করে নিয়ে আসে। হ্যাঁ, পুলিশরা এখানে দুর্গাপুর অরবিন্দ থানায়। তো এই ঘটনা কি আগেও ঘটেছে, না এই প্রথম ঘটলো? না, এই ধরনের এটা প্রথম ঘটনা। কারণটা কি? কারণ বলতে পারবো না। এবার কি কারণ আছে সেটা আমরা তো বলতে পারবো না। ভাই ওখানে কাজ করে কতদিন? কাজ করে। কতদিন ধরে করে? মোটামুটি ধরুন 7-8 বছর। 7 বছর ধরে কাজ। ᱛᱤᱦᱤᱧᱟᱜ ᱠᱷᱚᱵᱚᱨ ᱫᱚ ᱱᱚᱰᱮ ᱜᱮ ᱢᱩᱪᱟᱹᱫ ᱮᱱᱟ᱾ ᱟᱨ ᱱᱤᱛ ᱫᱷᱟᱹᱵᱤᱡ ᱛᱮ ᱥᱟᱨ ᱥᱟᱹᱜᱩᱱ ᱴᱤᱵᱷᱤ ᱪᱮᱱᱮᱞ ᱵᱟᱝᱵᱚᱱ ᱥᱟᱵᱥᱠᱨᱟᱭᱤᱵ ᱟᱠᱟᱫ ᱠᱷᱟᱱ ᱥᱟᱵᱥᱠᱨᱟᱭᱤᱵ ᱛᱟᱵᱚᱱ ᱯᱮ, ᱞᱟᱭᱤᱠ ᱛᱟᱵᱚᱱ ᱯᱮ, ᱠᱚᱢᱮᱱᱴ ᱛᱟᱵᱚᱱ ᱯᱮ ᱟᱨ ᱥᱮᱭᱟᱨ ᱛᱟᱵᱚᱱ ᱯᱮ᱾ ᱥᱟᱱᱟᱢ ᱠᱚᱜᱮ ᱱᱟᱯᱟᱭ ᱜᱮᱵᱚᱱ ᱛᱟᱦᱮᱸ ᱠᱚᱜ ᱢᱟ᱾ ᱟᱨ ᱢᱤᱫ ᱫᱷᱟᱣ ᱥᱟᱱᱟᱢ ᱠᱚᱜᱮ ᱥᱟᱹᱜᱩᱱ ᱡᱚᱦᱟᱨ᱾